맞아? 우리는 이미 진지게 알고 있었어 그래 사실은 내가 니가 득팔 형님 김득팔 아드님들 근데 우리가 인정하기 싫었던 거 왠지 아냐? 득팔 형님이 20년 동안 아들을 숨겼다는 거 자체가 우리가 화가 나는 게 뭐 응? 왜 우리한테 말을 안 해주는 거? 우리를 못 믿어다 싶기도 하고 이게 얼마나 개신감 쩌는지 아냐 그래 니들은 내가 아들이라고 믿는 편이 더 빠르겠구나 그러면 니가 와갖고 형님 저 득팔 형님 아들이로 했어야지 그래 뭐 이제 삼촌이라 불러라 반말 자제하고 인정해 나의 깊이 정지않고 하늘이 정지않고 하늘이 나의 깊이 정지않고 나의 깊이 나의 깊이